2 ఏళ్ల కంటే తక్కువ వయసున్న పిల్లలకి దగ్గు, జలుబు మందులను సూచించవద్దని కేంద్రం ప్రకటించింది. ఈ విషయాన్ని రాష్ట్రాలకు, కేంద్రపాలిత ప్రాంతాలకు తెలియజేసింది. డైరెక్టరేట్ జనరల్ ఆఫ్ హెల్త్ సర్వీసెస్ DGHS సాధారణంగా 5 ఏళ్లలోపు పిల్లలకి దగ్గు సిరప్లు సిఫారసు చేయవద్దని, 5 ఏళ్లపై వారికి కూడా సరైన మోతాదు ఎంతకాలం ఇవ్వాలన్న విషయంలో నిబంధనలు పాటించాలని వైద్యులను కోరింది. అలాగే వైద్యుల సలహాలు తీసుకోకుండా దగ్గు సిరప్ వాడరాదని తల్లిదండ్రులను కోరింది.